నమస్కారం అండి. ఎస్విజి పిక్చర్స్ గాడి నంబర్ 143 మూవీ చంద్రశేఖర్ రెడ్డి గారు నిర్మించారు. వారికి ఆల్ ది బెస్ట్ చెప్తున్నాము. వాళ్ళ టీం అంతా కూడా. మురళీ గారు నాకు ఎప్పటి నుంచో కూడా మంచి ఫ్రెండ్, వీరు డైరెక్టర్ కింద వ్యవహరిస్తున్నారు. అదేవిధంగా మన హేమంత్, సురేంద్ర బాబు ఇద్దరికి కూడా మంచి ఫ్యూచర్ ఉండాలి. ఈ మూవీ బాగా ఆడాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఐ విష్ ద టీమ్ గాడి నంబర్ 143 ఆల్ ది బెస్ట్.